자, 안녕하세요 여러분, 해리입니다. 이번 시간 해리포터와 마법사이돌 챕터 17 페이지는 304 같이 가보도록 하겠습니다. Now, Dumbledore gave me the day off yesterday to fix a curse. He should have sacked me instead. Anyway, I got it this. Now, 아니야 라고 했죠. 이제 그 전에 무슨 내용이었죠? 해그리드가 선물이 하나 있다라고 했죠. 그러니까는 해리가 그러면 담비 샌드위치냐? 그러니까는 나 아니야. 덤블도어가 나한테 day off, 이제 하루 쉬게 해줬다 그 말이죠. 어제 하루 쉬게 해줬다. To fix it, 그걸 고치라고. 이것은 여기서 it은 선물을 말하죠. 선물을 고치라고. 여기서는 of course, 당연히 he should. he should는 이제 발음 나는 대로 이 사람이 이제 강한 그런 액센트가 있죠. 그래서 should have를 갖다 이렇게 쓴 거죠. 자, sack. 우리가 sack 하게 되면은 뭐 자르란 뜻도 있는데. 그래서 이제 그 해고시키다는 뜻도 있어요. 그러니까 그는 나를 갖다 해고시켜야 했는데 왜? 내가 이렇게 잘못을 했기 때문에 내가 그런 비밀들을 갖다가 술 취해서 알려줘버렸기 때문에 나를 갖다 잘라버렸어야 했는데 오히려 나한테 하루를 주고 너 선물을 갖다 준비하라고 했다. 뭐 그 말이죠. Anyway, 어쨌든 간에 got it this. 너한테 여기서는 you죠. 이걸 가져왔다. 그 말이죠. It seemed to be a handsome leather covered book. 자, 그것은 seem 인 것 같다 그 말이죠. handsome 하면 뭐 잘생겼다? 뭐 예쁘게 생긴 그런 말이겠죠. 책이 잘생길 수는 없으니까. 자, leather 가죽으로 덮인 그런 책이었다 그 말이죠. Harry opened it curiously. Harry가 그걸 호기심 있게 열었어요. It was full of wizard photographs. 그것은 가득 차 있었어요. 마법사들의 사진으로. Smiling and waving at him from every page were his mother and father. 자, smiling, 미소 지으면서 그리고 손을 흔들면서 그한테. 자, 이건 문장이 도치된 거죠. 저 원래는 이 주어가 이거죠. 엄마하고 아버지는 were, 이 비동사를 중심으로 도치를 한 거죠. were smiling, 미소를 짓고 있었어요. 그리고 그한테 손을 들어주었어요. 각각 페이지마다, 그러니까 모든 페이지에서 손을 흔들어준 거죠. 마법사 세상의 그런 사진들은 움직이죠. Sent out off to all your parents, all school friends. Asking for photos. Knew he didn't have any. Do you like it? 자, sent owls off. 자, 부엉이들을 보냈다고 말이죠. To all your parents죠. 너의 부모님들의 옛날 학교 친구들한테. Asking for. Ask for 한 뭐죠? 요청하다. 사진을 좀 달라고. 그리고 여기서는 이제 주어가 빠진 거죠. 나는 알았다. 그 말이죠. I knew. 알았다. 너는 you didn't have any. 아무런 사진이 없다라는 걸 알았다 그 말이죠. 여기서는 뒤에가 사진이 생략된 거죠. 너는 이제 부모님 사진이 없다라는 걸 알아서 내가 이제 부엉이들을 보내서 이제 좀 사진을 구해봤다 그 말이죠. Do you like it? 마음에 드냐 그 말이죠. Harry couldn't speak, but Hagrid understood. Harry는 아무 말도 할 수가 없었어요. 하지만 Hagrid는 이해를 했죠. Harry made his way down to the end of year feast alone that night. Harry는 made his way down to 자 내려갔다 그 말이죠. 이제 to the end of year. 자, 그 연말 feast에 내려갔어요. 혼자서 그날 밤. He had been held up by Madame Pomfrey's fussing about, insisting on giving him one last check-up, so the great hall was already full. 자, 그는 had been held up. 자, 우리가 hold up 하면 이제 hold는 잡다란 말이잖아요. 그죠? 그래서 이제 여기는 수동태로 held up, 잡혔다 그 말이에요. 그 말은 이제 지체됐다. 지체가 된 거죠. 저 빨리 오고 싶은데. 누구에게서? Madame Pomfrey의 fuss. 우리가 fuss 하면은 호들갑을 피다, 난리를 피다 막 그런 말이에요. Fussing about, 막 이리저리 막 가지 말라고 막 이런 식으로 얘기를 했겠죠. Insist, 주장을 하면서 on giving him, 그한테 마지막 체크, 마지막 점검을 또 한번 해야겠다고 뭐 이런 식으로 제발 가지 말고 여기 있어라, 아니면은 한 번 더 점검해보자 이런 식이었겠죠. 그래서 이제 갔을 때 여기 Great Hall은 already 이미 가득 차 있었어요, 사람들로. It was decked out in the Slytherin colors of green and silver to celebrate Slytherin's winning the house cup for the seventh year in a row. 자, it was decked out. 자, deck이란 말은 명사로 갑판이란 뜻이 있어요. 그 배나 이런 선박의 그 갑판 윗부분을. 하지만 이제 동사로는 뭐 꾸미다란 뜻도 있죠. 여기서는 이제 장식이 돼 있던 거예요. 그 자리가 뭘로? 슬리더린의 색깔, 녹색하고 은색으로. 뭐 하기 위해서? Celebrate, 즉 축하하기 위해서. 슬리더린의 우승, House Cup. 그러니까 한마디로 이제 이긴 거죠. 우승을 갖다 축하하기 위해서. For the seventh year in a row. 자, 7년째, in a row, 연속으로. 7년이나 우승을 한 거죠. A huge banner showing the Slytherin serpent covered the wall behind the high table. 자, 거대한 banner 하면은 뭐 깃발, 뭐 그런 거죠. Banner가 showing, 보여주는.
슬리더린의 Serpent 하면 이제 뱀이죠. 뱀을 갖다가 보여주는 그 깃발이 cover, 덮었어요. 벽을 갖다 덮어버렸어요. Behind, 어디 뒤에, high table. 그 high table 하면 그 전에 선생님들이 앉는 긴 테이블이었죠. 그 뒤로 이렇게 쫙 장식이 돼 있는 거죠. When Harry walked in, there was a sudden hush. And then everybody started talking loudly at once. 자, Harry가 walked in, 들어왔을 때 there was a sudden, 갑작스러운 hush 하면 이제 전부 다 조용하는 그런 상황이죠. Hush, shh, 그런 말이죠. And then, 그리고 나서 everybody, 모두 다 started talking loudly. 시끄럽게 at once, 즉시 이제 떠들기 시작했죠. Harry가 나타났기 때문에 뭔가 할 얘기가 많은 거죠. He slipped into a seat between Ron and Hermione at the Gryffindor table and tried to ignore the fact that people were standing up to look at him. 자, 그는 이제 slip 하면 이제 미끄러지듯이 이제 앉은 거죠. 좌석에 Ron과 Hermione 사이에 at the Gryffindor table에 있는 쪽에 그리고 try to ignore 무시하려고 했어요. 그 사실 사람들이 일어섰다라는 사실 뭐 하려고 그를 쳐다보려고 사람들이 다 그를 갖다 막 쳐다보고 있는데 그 상황을 무시하는 거죠. Fortunately, Dumbledore arrived a moment later. 자, 운이 좋게 이 상황이 굉장히 불편한 상황인데 덤블도어가 이제 moment later 잠시 후에 이제 나타난 거죠. The babble died away. Babble 하면 이제 왁자지껄한 소리죠. 그게 이제 died away 사라졌다. 그러니까 이제 교수님이 오니까 이제 다들 조용한 거죠. Another year gone. Dumbledore said cheerfully. 또 한 해가 갔다. 그 말이죠. 덤블도어가 cheerfully 이제 cheerful하게 얘기를 한 거죠. And I must trouble you with an old man's wheezing waffle before you sink our teeth into our delicious feast. 자, 그리고 나는 must trouble you. 뭐 여기서는 좀 귀찮게 하다. 뭐 그런 말이죠. With old man. 한 늙은이의 wheeze 하면은 쌕쌕거리는 그런 소리죠. 숨을 갖다가 헉헉 이렇게 쉬는 그렇게 힘들어서 waffle 하면은 우리가 먹는 waffle이 아니고 뭐 이야기라든가 뭐 글쓰기라든가 그걸 갖다 waffle이라고 하죠. 어떤 정보를 줄 때. 그러니까는 자기가 이제 그 이런 before we sink our teeth 우리의 sink 이빨을 갖다가 맛있는 feast 잔치 이 음식에다가 이빨을 끼우기 전에 그 말이 무슨 말이에요? 그러니까 음식을 먹기 전에 내가 좀 한마디 하겠다 그런 말이 되는 거죠. 여기서는 이제 늙은이가 한 늙은이의 그런 이렇게 좀 잔소리보다는 한마디 하는 그런 상황이죠. 그렇기 때문에 너희들을 좀 귀찮게 하겠다 음식 먹기 전에 보통 이제 교장 선생님이 한마디 하는 그런 상황을 말하는 거죠. What a year it has been. 아, 정말 멋진 해였다. 뭐 그 말이죠? Hopefully your heads are all a little fuller than they were. 자, 희망한다. 너의 머리들은 a little, 약간 좀 더 fuller, 가득 찼기를. than they were. 그들이 그랬던 것보다. 그러니까는 그 전에 그 너희들이 여기 1년 전보다 좀 더 공부를 많이 했고 좀 지식을 쌓았으면 좋겠다. 그 말이죠? You have the whole summer ahead to get them nice and empty before next year starts. 너희들은 whole summer. 전체 여름이 ahead, 앞에 있다. 그러니까 방학이 이렇게 길게 있다. 여름 내내가. To get them nice and empty. 자, 여기서 them은 머리를 말하죠. 자, 우리가 get이나 have를 쓰고 목적어를 쓰고 이제 형용사나 과거 분사 형태로 보통 쓰게 되면은 이 목적어를 갖다가 이런 상태가 되게 하다 그 말이죠. 자, 그러니까는 여기서 하는 말은 이 머리를 갖다가 nice 하면 뭐 좋게 하다. 그러니까 다시 신선하게 하다. 뭐 재밌게 하다. 뭐 그런 식의 느낌이죠. empty, 비어 있게 하다. 그 말이죠. 이렇게 할 전체 여름이, 그러니까 여름 내내 여름 방학이 있다. 너희들은 그 말이죠. Before 내년이 시작하기 전에. 그러니까 한마디로 이제 학교에 돌아오기 전에 신나고 재밌는 여름 방학을 보내라 그 말이죠. 이번 시간 여기까지입니다.